আমি একটু বাইরে যাইরাম। অত সকালকুর বেলা হাজিয়া উজিয়া কই যাইরায়? না ভাবি, আমি একটু ফ্রেন্ডর লগে দেখা করাত যাইরাম। ও, ফ্রেন্ডর লগে দেখা করাত যাইরায়? তুমার ভাই আইলে আমি কিতা কইমু? না, না, আমি সকালে আইমু, ভাই আওয়ার আগে আমি আইমু। আচ্ছা গো বইন, যাও, সকাল সকাল আইও, তাইন আইলে হেশে আমারে গাইল্লাইবা। আচ্ছা, যাইগি, তুমি যে বালা। ও, যাইবার দিছি করি আমি বালা। ইয়াল্লা, বেইল তো বাক্কা অই গেছে, মেঘলা মেঘলা দিন, তাইন আইবা, যাইগি, গিয়া অখন রান্দিলাই। রাস্তা যে সুন্দর, দুইটা সেলফি তুলিলাই। ওয়াও, গ্রামটা যে সুন্দর, ভালা লাগে ঘুরতে। দেখো, তাইর কত বড় সাহস, একলা কিতার লাগি বারাইয়া যাইতো? আর তুমিও নচাই, তুমি কিতার লাগি বারাইবার লাগি দেও? তা বড় চিন্তা চালাইয়া মারো তুমি আমারে, বুঝছো নি? এরে হুনো, একলা ঘরো সারাদিন বইয়া কিতা করতো? অউ গেছে এলাকা বায় তাই বান্ধবীর লগে আড্ডাত। কিতা কইলায়? একলা ঘরো তাইনর ভালা লাগে না, নায় নি? এরলাগি আনামত গাঁও ঘুরানিত গেছইন গি। যুদিন ভালা লাগে না একলা ঘরো, তাইনরে বিয়া দিলাইমু নে, তবু তো আমার ইজ্জত সম্মানটা থাকবো। তুমার বইন, আমি কিতা বান্দি আটকাইতাম নি? হুনো, ভাবি অইলো মার মতন, তুমি চাইলে মেয়ের মতন আদর যত্ন করি বড় করতায় পারো, বুঝছো নি? গুসা কইরো না আমার কথা হুনিয়া। আমি কিতা করতাম? তুমি লাই দি দি মাথাত তুলছো। আমি তো থাকি বারে কাম কাজো, কিন্তু তুমি তো থাকো ঘরো, খেয়াল তো তুমি রাখতায়, ইখান তুমার দায়িত্ব নায় নি, কও চাই আমারে। আমি তাইরে কত সময় ঘরো আটকাইয়া রাখতাম, কও চাই? হুনো, আমি চাইছি তাই লেখাপড়া কইরা কলেজো তার জীবনটারে সুন্দর করি চালাইয়া যাইতো। তুমি আমার ই কথা লাই দেওয়াটা কইও না। তুমার কি দায়িত্ব নাই বইন হিসাবে? খালি আমার একলা দায়িত্ব নি, কও চাই তুমি? তাইরে কিতা আমি মায়া করি না নি? মায়া করি দেখিয়াউ তো যাইতে দিছি। তাই কইছে অউ তাইর কুন বান্ধবীর লগে ঘুরানিত যাইতো, অউ দিছি, আইবো তো। হুনো, বান্ধবী কইয়াউ তো অন্য কুনু জাগাত যাইতে পারে আড্ডা মারার, তুমার দায়িত্বটা তুমি অবহেলা কইরো না। আমার দায়িত্ব তো আমি ঘরো পালন করিয়ার, তাই বান্ধবীর কথা কইয়া গেছে, অখন আমি গিয়া কিতা দেখতাম নি? তাই কিয়ানো গেছে, কার লগে গেছে? এরপরে তুমি গপসপ করি সময়টা কাবার দিলাইও। আমি ঘরর কাম করতাম নি না তাইরে সময় দিতাম, কও চাই? বেশি কাম তো নায়, চেষ্টা করলে পারবায়, চেষ্টা কইরো, বুঝছো নি? চেষ্টা কইরো, বইনগুতারে লইয়া তুমি খেলাধুলা কইরো। তে চলো ঘরো, খাবা কুনটা? আও। আয় রে, আয় রে কপাল। হুন গো বইন, ভাইয়ে যেন অত কষ্ট করি, কিতার লাগি জানোস নি? সুন্দর করি তুই লেখাপড়াটা করতে, মানুষ অইতে। ও ভাই, লেখাপড়া তো কররাম আমি, তাই মোবাইলর টেকা নাই। মোবাইলর টেকা নাই, তুমার যেখানো যেতা লাগে, ভাইয়ে দিমু। ইখানর লাগি তুমি চিন্তা করিও না। দেখো চাইন ভাইয়ে অউ ড্রেসটা লইয়া দিছে, কত কষ্ট করি দিছি না ভাইয়ে। তুমার কুনতা জিনিস অপূর্ণ রাখলাম নি ভাইয়ে? জি না ভাই, কুনতা অপূর্ণ রাখছো না, যেটা চাইছি ওটা তো দিছো। তাও ভাই এটা আর কুনতার দরকার পড়লে তো তুমি কইবায় ভাইরে। জি, কিছু টেকা দরকার আছিল আমার। অসুবিধা নাই, টেকাও তুমি দিমু ভাইয়ে, টেকাও পাইবায়। এরে, ও ভাই, দেও চাই। কই গেলায়? কিতা করো ভাই বইনে বইয়া, কিতা মাতরায়? বও, বও। আমার বইনের যে কুনু জিনিস দরকার অইলে বইনে কইতে না পারলে তুমি কইও আমারে, বুঝছো নি? আমি কিতা কই না নি? আমি তো কই, তান কুন সময় কুনখান দরকার লাগে। তাইন কয়খান কইন তুমারে, সবটা তো আমিও কই। হ্যাঁ, কেন ভাবি হিসাবে তুমি কইতায় না নি? ভাবি তো অইলো মার সমান, তুমি খেয়াল করতায় না নি? ভাই, ভাবি আমারে যে মায়া করইন, যে খেয়াল রাখইন আমার দিকে। অইছে, আর আমার নাম করা লাগতো নায়। ইতা যে মাতরায়, তুমার ভাইয়ে কিতা বিশ্বাস করবা নি? আচ্ছা, কও চাই, ইখানো অবিশ্বাসের কিতা আইলো? হ্যাঁ, তুমারে বিশ্বাস করি আমি। আমি জানি তুমি খুব মায়া করো আমার বইনরে, আমি তো দেখি সব সময়। আমারে তো কম মায়া করো না। অলাউ চলো, আমি শান্তি পাই। ও বইন, ভাই, আর একটা কথা কই, খুব গুরুত্বপূর্ণ রে বইন। দিনকাল বালা নায় রে বইন, আর বেশি বারে চক্কর দিস না রে বইন। এই যাও, আমার বইনরে ঘরো লইয়া যাও। ওই গো বইন, আও ঘরো আও, সকাল থাকি কিচ্ছু খাইছো না, কিচ্ছু মুখো দাও। ওই, খাবাও আমার বইনরে। আমিও যাই গি কামো, আমিও যাই আর গি কামো, বুঝছো নি? আচ্ছা, যাও। ওই তুমি, তুমারে কুন বালা কইলাম এক জরা পান দিতায়? ইয়াল্লা, আনতে কিতা আসলে সময় লাগে না? কত সময় ধরি বওয়ার? আর ইদানিং ফুয়ারে দেখি না, ফুয়া কই? কুনবায় মনে বারইয়া গেছে, কেনে? এরে হুনো, ফুয়ার মতিগতিও ঠিক নাই, কলেজও ঠিক মতো যায় না। আর ফুয়ায় থাকে কিতা করে বং বাং, তুমি কিচ্ছু বুঝছো নি? না, আমি কিলা কইমু? তুমি বেটা মানুষ, বারে ঘরে থাকো, তুমি জানতায়, আমি কিলা জানমু? আরো খবর পাইলাম, তার যে লগর বন্ধু বান্ধব আছে না নি? ওই যে সুন্দরী এক ফুয়া, ওগে আমারে পথো পাইয়া কইলো, এ কলেজেও যায় না। আর ওই যে ও বাড়ির শামিম আছে না নি? ও কাম টাম যে করে, ও শামিমের বইনরে লইয়া অনো অনো চক্কর দে, তারা বাক্কা কয়দিন পাইছে। এরে, তুমার কথা হাছা অইতে পারে। ফইসমর বাড়ির ভাবিও সেইম কথাখান কইছইন হেদিনকু আমারে। তুমার ফুয়ায় বুঝি অউ ফুড়ি অগুরে লইয়া চক্কর দে। এ আমার ফুয়া, আমি জন্ম দিছি, আমি বুঝি। আমার কথা অইলো আগে আমার ফুয়ারে জিকাই, অউ ফুড়ির লগে যে চলে, একলগে ক্লাসমেট হিসাবে চলে, না তার হে বালা পায়। যুদি বালা পায়, আর যুদি দেখি ফুড়ি সুন্দর আছে, আমার তো কুনটার অভাব নাই, আমার ফুয়ারে মন কেনে ছোট করতাম। অয়, তুমি ঠিক কথা কইছো। এরে হুনো জাকিরর বাপ, আমার বড় স্বপ্ন আমার ফুয়াগুরে লইয়া। তুমি আমার স্বপ্নখান ভাঙ্গার চেষ্টা করিও না। তুমার ফুয়ারে তুমি না পারো, আমি বুঝাইয়া জিকাইমু। হাছা যুদি বালা পায়, দরকার অইলে ঘরর ঘরো নিয়া আনিলিমু। অয়, অয়, তুমি হাছাউ কইছো, ঘরখানও খালি, তুমার ফুয়ারে তুমি জিকাইলিও, তুমিও একটু আরাম পাইবায়, বুঝছো নি কিতা কইছি আমি? তুমারে তো পাই না দিনো একবারও তুকাইয়া, খালি কাম আর কাম, কাম আর কাম। অখন ফুয়ার বউ ঘরো আইলে এক জেরা পাইমুনে। অয়, অয়, চা বানাইয়া একবারর জাগাত 14 বার দিবো, এর লাগি না নি? আচ্ছা, ঠিক আছে, না, পান খাইলাউক্কা আপনে। আচ্ছা, আচ্ছা, ওকে। প্রিয়া, ও প্রিয়া, প্রিয়া বাড়িত আছো নি? প্রিয়া? ইয়াল্লা, জাকির ভাই নি, কিতা খবর? ভাবি, প্রিয়া ঘরো নি? জি অয়, জি অয়, আপনার এইন ঘরোউ আছইন। আইছলাম তাইর গেছে একটু, কউক্কা না, আমার লাগি। জি আচ্ছা, আপনে খাড়াউক্কা, আমি তানরে ডাকিয়া দিয়ার। এরে, তুমি আইছো নি? অয়, অয়, আমি আইছি তুমারে দেখবার লাগি। ইয়াল্লা, তুমার যে সাহস। ভাই আইবা, যাও, যাও, আমি আইরাম। যাও, যাও তুমি, আমি আইরাম। ও আচ্ছা, দেরি করিও না, একটু সকাল সকাল আইও, তুমার লগে দরকার আছে। আচ্ছা, যাও তুমি, আমি আইরাম। ভাবি, আমি ডরাই গেছি। ডরাইতায় কেনে? তুমার তাইন নু আইলা। কই, গেছইন গি নি? অয়, গেছইন। তুমি আজকে আমরার বাসাত কেনে গেছলায়? যাইতাম না নি? আইজ 2 দিন ধরি তুমার লগে কুনু দেখা সাক্ষাৎ নাই। ও আল্লাহ, অউ 2 দিনে তুমার গলার পানি হুকাই গেছে নি? আমার ভাইয়ে যুদি বিয়া দিলাইন, তুমি থাকবায় কিলা? ইতা কিতা মাতো তুমি? আমারে ছাড়া বিয়া তুমার কার লগে অইতো? তে তুমি অত দেরি করো কেনে? তুমার ঘরো নেও না কেনে তাড়াতাড়ি আমারে? ও আচ্ছা, তুমি ইতা বিষয়ে চিন্তা করিও না, আমি তুমারে খুব তাড়াতাড়ি ঘরো নেওয়ার ব্যবস্থা কররাম, বুঝছো নি? আচ্ছা, আমি আর কিতা খবর? তো ভাত উত খাইছো নি? ইতা সব তো খাওয়া দাওয়া। তো বাড়ির কিতা খবর? সবাই ভালা আছো? ওকে, চলো যাই। প্রিয়ারে তো কইরায় বিয়া দিতায়, তুমারে একটা কথা কইতাম আছলাম। আমরার বড় বাড়ির যে জাকির, জাকিররে প্রিয়ায় বালা পায়, প্রিয়ারেও জাকিরে মনো কয় বালা পায়। ই কিতা কও? তারা কত বড়লোক মানুষ, আর আমি গরিবের বইনরে তারা বালা পাইবো, ইখান আমার বিশ্বাস অয় না। দেখো আরো কুন জাগাত ভুল ত্রুটি কররায়নি আমার। না, কিওর ভুল করতাম? কিন্তু আমার বিশ্বাস অর না। জাকির অইলো এক কত পয়সালার ফুয়া, আর আমার বইনরে, আমার তো বিশ্বাস অর না। এ ফুয়া তো খারাপ নায়, আর যুদিন কইরায় তুমি যেলা, যুদিন অয়, তে আমার কুনু সমস্যা নাই, আমি খুশি অইমু। আচ্ছা, তে দেখো কিতা অয়। অয়, দেখি। যাই হোক, তুমি আমারে লইয়া চিন্তা কররায়, আমার বইনরে লইয়া চিন্তা কররায়, আমার খুব ভালা লাগে। চিন্তা করমু না নি, ইগু কিতা তুমার একলা বইন নি, ইগু আমার বইন নায় নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ও আমি শান্তি পাইলাম আজকু, যে না, আমার বউয়েও আমার বইনরে বালা পায়। কিতা কররায়? কাম কররায় না, আমার একটা সেলফি তুলি দিও, ফেসবুকো যে সুন্দর ছবি ছাড়তো। ইতা সেলফি উলফি তুলা গো বইন বাদ দেও, ইতা কুনু কামো আইতো নায়। অনো আমার লগে আইয়া কাম হিকো। জামাইর ঘরো গিয়া খাইবায় কিলা? ইতা হরো, আমি করতাম পারতাম না, আমি কিতা কাম করবার লাগি আইছি নি? হরো, তুমি তুমার করো, আমি পারতাম না ইতা করতাম। আমি কুনুদিন করছি নি? জামাইর ঘরো যাইবায় গেলে বুঝবায় নে, কাম করা লাগে। আচ্ছা, জামাই বেলা তুমারে লইয়া যাইমু। এরে হুনো, তুমার এক খবর আছে। খবর? কিতার খবর? এরে গো সোনা হুনো, তুমার ভাইরে কইছলাম আইজ, তুমার আর তুমার জাকিরর বিষয়টা। হাছা নি? অয়, অয়, হাছাউ। ভাইয়ে কিতা কইলা? তাইন কইছইন ইলা অইলে তো বালাউ। তো তো কাম অইগেছে। ভাবি তুমি আও, আমি জাকিররে খবরখান জানাই আই। অইছে গো সোনা, যাও, যাও। গিয়া তুমার নাগররে খবরটা হুনাও, যাও। যে খুশি আজকে আমি। যে খুশি অইছইন বিয়ার মাত হুনিয়া। জাকির ফুয়া তো খারাপ নায়। আল্লার রহমতে যুদিন আমার বইনগুতার বিয়া অইযায়, সুখী অইবো, আমার বইন সুখী অইবো। আল্লায় যেটা করইন, বালার লাগি করইন। আল্লাহ, আমার বইনগুতার বিয়া অইযাউক রে বা। বেটা, ঘটনা একটা অইগেছে, কিতা জানো নি? ও শাহিনের বইন যে এগু, ও তো খুব পাগল অইগেছে। আচ্ছা। অখন যুদি না আনি, ও যুদি বাগি উগি যায়, তা অইলে তো আর একটা ইজ্জতর প্রশ্ন নাই। তো এর লাগি তুমার লগে বুঝতাম আইছি, অখন কিতা করতাম রে বাবা, কও চাই। দেখউক্কা আব্বা, আপনে যেটা বালা মনো করইন। তুমি তো আমার দামান। না, দামান কিতা, তুমি আমার বড় ফুয়া। দামান তনি ফুয়া অইলো সবচেয়ে বড় জিনিস। তো আমার কথা অইলো গিয়া ফুত, একটা বুদ্ধি দেও আব্বায়, কিতা করতাম? জি আব্বা, আপনে যেটা বালা মনো করইন, ওটাউ করউক্কা। আর আমি তো আর আছিউ, যে সময় যেটা লাগে আপনে আমারে কইবা, আমি আইমু, আমি থাকমু। আচ্ছা, তে যো কইরো, ইতা খরচ টরচ কাম নাই বেশি করবার, বুঝছো নি? মখতসরর উপরে এগু শেষ করি দিমুনে। জি আচ্ছা। আচ্ছা, তে তারিখ ফালাই দিমুনে। জি আচ্ছা আব্বা, ঠিক আছে। আচ্ছা। কিতা বেটা, কই যাইরায় ফুত? আব্বা, আপনার বৌমা কইরা একটু বারে ঘুরাইতা, অউ আর কি লইয়া বারইছি। ও আচ্ছা, যাও। ও যাইতা না রে ফুত, ঘুরাইতা তো, বউরে লইয়া ঘুরাইতা, হ্যাঁ? ঠিক আছে। অয়, অয়, যে শখ করি বিয়া দিছলায় ফুয়াগুরে, ঘরর কাম কাজ তো মরলেও করে না। হায় রে হায়, আমার কপালো দুর্গতি সারাটা জীবনও রইবো। কিতা করবায়? কত শখ করি ফুয়ারে বিয়া করাইছলাম। মাইনষে কয় না নি যে আদরর ভাত ফুটি চাউলা। আমরার কপালোও অলা গো বইন। কইছলায় নু, একবারর জাগাত ছয়বার চা বানাইয়া তুমার ফুয়ার বউয়ে খাওয়াইবো। আইজ কিতা, ফুয়ার বউয়ে তাইর খবরও তাই রাখতো পারের না, আর তুমার খবর কিলা রাখতো? অউ ঘুরি ফিরি অউ বুড়ির আতর চা খাইয়া তুমার জীবনটাও যাইবো। অইছে আর বাদ দেও, কিতা করবায়? চাইর আঙ্গুল কপালে মাইনষরে কততা করে। আমার চাইর আঙ্গুল কপালো সুখ নাই গো বইন। আটো চাইরটা বাদ দেও, পেটর মাঝে ভুক লাগি গেছে। আইজ তো কুনু কাম কাজ নাই, এক কাম করি, আমার বইনগুতারে একটা চক্কর গিয়া দেখিয়া আইলে বইন খুশি অইবো। ওই, যাইগি, বইনরে দেখিয়া আইমু। ও বেটা পুতরা, তুমি আও না কেনে? সব সময় আইও রে বা, যে সময় তুমার মনে কয় অউ সময় আইও। ওই বাবা, আগর কথা নাই, তুমি ভাত না খাইয়া যাইতায় পারতায় নায়। এরে, পুতরা বেটারে লইয়া বও, আমি দেখি চা বানাই। না, তুমি বও, প্রিয়া আনবো চা বানাইয়া, প্রিয়ারে কও চা বানাইয়া দিতো। ফুড়িয়ে পারতো না, তুমার বাবা পারবো, পারবো, তুইবো না। আচ্ছা। ও বেটি বৌমা, তুমার ভাইরে চা দেও চাই। ও বেটা, জি। আমরা কিতা তুমার মা বাপ নায় নি? তুমার বিবেক বিচাররে ভোট দেখলাম। বুঝছো নি? ইটা তুমার ঠিক নায়। চা লই আইছি। ধরো রে পুত। ও বাবা। জি। নিজর চউখে তো দেখরায়, আমরার মুখ দি কওয়া লাগে নি? একজন ঘরর নি কিলা থাকা লাগে, অলা কিতা বেশ ধরি থাকা সম্ভব নি রে পুত? তুমি কও চাইন। ঠিক কইছইন বেটা পুতরা। অউ যে তুমি তো তুমার নিজর চউখে দেখরায়। আমি রে বাবা, ঘর তনি বারাইতাম পারি না, মাইনষে আমারে শরম দেয়। অউ ফুড়ি অউ বেশে বারে যায়গি বারাইয়ারি। আমারও তো একটা মান সম্মান আছে না নি বেটা, কও চাই। আমার এক ফুয়ার বউ যুদি ইলা চলে, তে আমি কিলা মুখ দেখাইতাম মাইনষর গেছে, কও? তালইজি আর মাওইজি, ই সব জিনিস হুনিয়া আমার মনর মাঝে বড় দুখ পাইরাম। আর কিতা কইমু, শেষ ভরসা আছিল আমার 1 কিয়ার জমিন বেচিয়া বইনরে লেখাপড়াটা করাইছি। মনে করলাম এখন শান্তিতে থাকবো বইনটা। ইটা হুনার পরে তো আমার মাঝে অশান্তি বিরাজ করে তালইজি। জানি না কিতা অইবো, তবে রে বা তালইজি আর মাওইজি, আমার বইনগুতারে আপনারা নিজর ফুড়ি মনে করি চালাইয়া নেউক্কা। অখানউ আপনারার গেছে আমার অনুরোধ তালইজি, আর কুনতা কইলাম না তালইজি। চালাইয়া তো নিতাম রে পুত, জান প্রাণ চেষ্টা কররাম, কিন্তু ফুড়িয়ে তো সুযোগ দেয় না। আর ইতা মাত বাদ দিলাও, চা খাও, আর পুতরারে শরম দিও না। আচ্ছা, লও, চা লও, চা লও পুতরা। কিতা করবায়? আমরার কপালো আছিল। আচ্ছা, চা ঠান্ডা অই যার, লইলাও, খাইলাও। ও বেটা পুতরা, চা খাও। ও রে বৌমা, চিনির বদলা দেখি লবণ দিলাইলায়। তুমারে কইলাম যে চা ফুড়ির আমি বানাইয়া আনি, পালা মতি। কিতা করবায় কও? তুমি তাই চা খাও, আমি আইরাম। ও মাওইজি, চা খাউক্কা। তালই সাব, আর চা খাইতাম কিতা? বইনর যে অবস্থা দেখছি আমি, চা তো মুখে দিয়া আমার না। তালই সাব, চা খাইতাম না, তালই সাব, আমি যাইতাম। বও বেটা পুতরা, বও, বও, যাইবা নে, বও। তালই সাব, না, চা খাইতাম না, তালই সাব। দোয়া করইন যেন। মাওইজি। মাই গো, আমার বইন, আমি নিজর চউখেও দেখলাম, আর আপনারাও কইছইন। কিতা করবায় রে পুত, বড় শখ করি আমি আমার ফুয়া বিয়া দিয়া তুমার বইন আনছিলাম, কিন্তু তুমার বইনরে তো আমি বুঝাইতাম পারলাম না। একজন সংসারী বউ কিলা থাকা লাগে, তুমার বইনর মাথাত ইখান নাই। ও মাই, মাই রে গো, নিজর ফুড়ি মনে করি গো মাই, আমি ভাই হিসাবে কইরাম আর কি, ফুড়ি মনে করি চালাইয়া যাওগি রে গো মাই। ও, ইখান কইও না, তুমার বইন বইন নি, আমার ফুড়ি নায় নি। আমি যতটুক পারি তুমার বইনরে বুঝাইয়া রাখমু। তুমি গিয়া আবার বাড়িত ইতা মাতিও না, শরম। বড় কষ্ট করি গো মাই আমি দিছি বিয়াটা, বুলি আমার বইন সুখে শান্তিতে থাকবো। না রে পুত, ইতা চিন্তা তুমি করিও না। আচ্ছা গো মাই, আচ্ছা। আচ্ছা। আল্লাহর হাওলা। আচ্ছা। আমি যাইগি গো মাই, ইতা আমার আঙ্গে যার না গো মাই। আচ্ছা। যাইগি, যাইগি গো মাই। ইতা লইয়া টেনশন করিও না। না, না, না গো মাই। আচ্ছা। আমি শান্তি আছি গো মাই। আচ্ছা। আসসালামু আলাইকুম। ও আল্লাহ, আমি আমার ফুয়ার বউরে কিলা বুঝাইতাম? একজন সংসারী বউ যে কতটুক কষ্ট, আমিও তো একটা বাইচ্চার মা অইছি। আরো ফুয়া দিয়া বিয়া দিয়া আইজ ফুয়ার বউ বানাইয়া তুমারে আনছি। আমার আর কিচ্ছু করার নাই। কিতা অইলো? গেলায় বইনর বাড়ি বইনরে দেখাত, ই মুখ কালা করিয়া আইয়া বইলায় কেনে? গেছলাম বইনরে দেখাত, কিন্তু বইনর যে চলাফিরা, তা কইয়া লাভ নাই। তালই আর মাওই, তারার লাগে ঘরর ফুড়ি, অত মায়া করইন। কিন্তু আমার বইনর চলাফিরা অইলো মডার্ন, তারারে একটা অশান্তিত ফালাইয়া রাখছে আর কি। তা আমি দেখলাম, নিজের চউখে দেখলাম, দেখিয়া আমার খুব কষ্ট লাগছে। কেনে রে, বইনগুতারে অত মায়া করে তারা, আর বইন চলে কিলা। খুব গুসা উঠছে বইনর উপরে আমার, খুব গুসা উঠছে। আমি আগেউ কইছলাম, বইনরে বেশি লাই দিয়া মাথাত তুলিও না। দেখছো নি অখন? মান সম্মান লইয়া আইতায় পারছো নি ঠিক করি বাড়িত? দেখছো নি? আমি তাইরে কইতাম, ঘরে দুয়ারে থাক গো বইন, কাম কাজ হিক, রান্দা বাড়া হিক। আইজ যুদি ঘরে দুয়ারে থাকিয়া আমার কথায় কথায় কাম কাজ হিকতো, রান্দা বাড়া হিকতো, তে আইজ হিনো গিয়া ই বেইজ্জতি অইয়া আওয়া লাগতো না। অয়, তুমার কথাই ঠিক আছে, খালি লেখাপড়া করলে অইবো নি? ঘরর তো কাম কাজ করতে অইবো, কাম কাজেরও দরকার আছে। অউ যে আইজ স্বামীর ঘরো গেল, কাম কাজ তো কুন্তা করেরই না, জমিদারের লাখান তাই চলের। একটা বার তো ভাইর কথা চিন্তা করতে আছিল, যেন ভাইয়ে কত কষ্ট করি বিয়াটা দিল, তারা কত মায়া করে, কিন্তু আমার বইনে এই মায়ার মূল্যায়ন দেন না তো দেন নাই, তারারে একটা অশান্তিত ফালাইছে। তারা বালা মানুষ, এর লাগি বিদায় করের না, এর কুন দিন বিদায় করলো নে? তুমি এক কাজ করো, আতর কাম কাজ শেষ করিয়া ঘরো বইয়া মাতমু নে। আচ্ছা, যাও তুমি, আমি অখন দোয়া শেষ করি আই। অয়, অয়, কাম কাজ শেষ করো। দুলাভাই, কউক্কা চাই এবলা আমি কিতা করতাম? আমি তাইরে অনেক বুঝানি বুঝাইছি, কিন্তু তাই বুঝেও না। তাই চায় আমারে লইয়া আলগা অইয়া খাইতো। আর আপনে তো জানইন, মা বাপর একমাত্র সন্তান আমি। আমি তারে থইয়া কউক্কা চাই কিলা আলগা অইয়া খাইমু, কিন্তু তাইরে আমি তো বুঝাইতাম পারি না। এবলা আপনে কউক্কা, আমি কিতা করতাম? আচ্ছা, ইতা তুমি চিন্তা করিও না। আব্বারে লইয়া, দরকার অয় তুমার সম্বন্ধিকরে লইয়া বইয়া আমরা একটা মাত মাতমু, বুঝছো নি? তুমি একটু বুঝাইও তাইরে, বুঝছো নি? আমি তো পারাম না দুলাভাই, এর লাগি আপনারে কইলাম। এখন আপনে যেটা বালা মনো করইন, ওটা করইন যেন। আচ্ছা, ঠিক আছে, ওকে, ওকে, ঠিক আছে। চেয়ারম্যান সাব, আপনে তো আমার নিজর মানুষ, একবারে ঘনিষ্ঠ মানুষ। আমি চাইছলাম না যে আমার ঘরর ব্যাপারটা জানাজানি অউক। অখন আমি অসহ্য অইগেছি। কত শখ করি ফুয়ারে বিয়া করাইছলাম, অখন ফুয়ায় বউয়ে কথাবার্তা হুনে না, চায় খালি ফুয়ারে লইয়া আলাদা থাকতো। অউ আমার দামান বেটাও আছইন, আর আমার পুতরারে আপনারা কইয়া যাউক্কা বুঝাইয়া, যে যাহাতে ফুরিয়ে সুন্দরভাবে আমরারে লইয়া চলতো পারে। চাচাজি, আপনার কথা হুনলাম এবং আপনার দামান এবং আপনার পুতরা, ফুয়া ও ফুয়ার বউও খাড়া। আসলে ইটা আপনার ঘরর ব্যাপার, আমার কিন্তু আসলে মাথাটা ঠিক নাই। এখন আপনে আমারে আনিয়া ইনভলভ করছইন বলিয়া আমি একটু হামাইলাম কথা। আর ই ফুড়িগুতারও বয়স কম, কম বয়সো বিয়া দিলাইছইন মা বাপে, বুঝের না। তে আশা করা যায় বুঝবো ইনশাআল্লাহ বুঝাইলে। আর তুমারেও গো কইরাম হুনো, যুদি সংসার করতে অয় সুন্দরভাবে, আগামীতে তুমাতানর অনেক দিন বাকি আছে। হউর হড়ি যতদিন বাঁচিয়া থাকবা, তারার মনটারে একটু যাতে সুন্দরভাবে আতাই ফাতাইয়া তারার দিনটা কাটাও, অউটুকু তুমার কাছে অনুরোধ। কিতা বা, হুনছো নি কিতা কইছি তুমার বইনরে? বাবা, তুমিও খিয়াল করিও। আর তুমারেও কইরাম, তুমারে তুমার মা বাপে বিয়া দিছইন বড় শখ করিয়া বা। তুমি তুমার মতে গতে ঘুরাইলে অইতো নায়। কিছু কিছু জাগাত যাইতে অইলে মা বাপর মত লইতে অয়। তুমাতানর বয়স কম, তুমারও বয়স কম, বউরও বয়স কম। একটু চিন্তা উন্তা করিও, কয়দিন বাদে তুমার উপরেও দায়িত্ব ভার ই বাড়ির ফ্যামিলির পড়বো, বুঝছো নি? মা বাপর মত লইয়া চলিও, দোয়া পাইবা, দিনও বালা যাইবো। অউটুকু রই যাও। চেয়ারম্যান সাব, আমারে আর শরম দিবা না। আমরা গরিব মানুষ, বড় আশা করি বিয়া দিছি বইনটারে, সুখে শান্তিতে খাওয়ার লাগি। বহু ঝামেলা করছে বইনে আমার, কিন্তু আমার তালই আর মাওই যেতা আঙ্গেজ করছইন, মা বাপ নাই আমার, মনে করি আমার মা বাপ তারা। আর তালই যে আপনার কাছে একটাই অনুরোধ আমার, আপনার ফুরি মনে করি, মাওই যে ওরা তো চালাইয়া নেউক্কা গি, আর কুনতা কওয়ার নাই চেয়ারম্যান সাব আমার। আপনারা যেটা বালা বুঝইন ওটাই করউক্কা। ও বেটা পুতরা, তুমি যেখান কইছো, ইখান ঠিক কইছো রে বাবা। ই ফুরিরে তো আমি অইন্যটা মনে করি না, আমার কইলজার টুকরার লাখান রাখি ফুরিরে, আমার নিজের ফুরি মনে করিয়া রাখি, মার লাখান বুঝাই। ওরে পুত, আমার তো কুনতার অভাব নাই রে বা। অউ যে তুমার মাওই দেখরায়, অউ চুলার পারো গেলেগি চউখে জ্বলে, অউ বিচাইরে বেমারি মানুষ, অতা লইয়াও রান্দা বাইড়া খাবায়। নিজের ফুয়ার বউ, নিজের ফুরির লাখান আমি কই তানরে, ও তুমি যুদি তুমার নিজের ফুরি অইলে তো রান্দা খাবাইলায় নে, তাইন অউ রান্দা খাবাইন। তা তারপরেও ফুরিটায় বুঝে না। আমি বুঝানিত গেলে মনে করে যে আমার ফুয়ার পাস দিরাম। আমার ই বিষয় সম্পত্তি, আমি আর কয়দিন আছি, সবতার মালিকও তো তারা। অইছে, তুমি আর আমার পুতরারে শরম দিও না। ও বেটি বৌমা, তুমি এখান জিনিস বুঝো। অউ দেখো কতজন মানুষ তুমার লাগি আইজকে আমার বাড়ি। আইজ অতদিন ধরি সংসার কররাম, আইজ পর্যন্ত কুনু বিচারি আমার দরজাত আওয়া লাগছে না। সংসারর বিচারর লাগি তুমার লাগি আনানি লাগছে, খালি তুমারে বুঝাইবার লাগি। তুমি এক কাম করো, নিজরে বুঝাও, এখনো সময় আছে। আম্মা, আপনে চিন্তা করেন না জানো, জাকির তো আমার হালা, হে আমার লগে সবতা শেয়ার করে। হেও চায় মা বাপ লইয়া, তো আপনারা সবরে লইয়া সংসার করতো, কিন্তু প্রিয়ার লাগি পারে না, একটু সমস্যা করের তাই। ইতা আমার সমাধান অইবো, ইতার লাগি আপনারা কুনু টেনশন করইন না, বুঝছইন নি? দুলাভাই, আপনে আমার একবারে মনর কথা কইছইন। আমিও তাইনরে বুঝাইছি, বউত বুঝানি বুঝাইছি, কিন্তু তাইন বুঝইন না। আমার মা বাপ আমারে ছাড়া তারা যাইবো কই, কই, আমি তারার লগে কুনু জোর করি। বইন রে, অউ যেন তোর ভাবিরে লইয়া আমি খাইরাম না নি, চলরাম না নি? অত সুন্দর ফ্যামিলি, সংসার তারার, তুই কেনে তারারে লইয়া খাইতে পারস না? আমি দেখলাম না নি আইয়া, কত মন মানসিকতা, কত বালা মনের মানুষ। যুদিন রে বইন তুমার অনো খাইতে পারো, খাইও। হিখান আর তুমার বাড়ি নায়, অখান তুমার বাড়ি, মনো রাখিও অখান। আও, আমরা যাইগি, তালই সাব যাইরাম গি, মাউই সাব যাইগি, চেয়ারম্যান সাব, বউত কষ্ট দিলাইছি আপনারে, যাইগি, আও, আও। আসসালামু আলাইকুম। থাকো রে বইন। না, কিচ্ছু খাইয়া যাইবা। জি না, মাউজি, আপনারা থাকউক্কা। ও বেটি বৌমা, দেখো, আইজকে তারা খুশি, আনন্দে আইয়া যাইতো আছে তুমার মুখ দেখিয়া, আমরার লগে গফ আনন্দ করিয়া। আইজ তুমার লাগি তারা বেইজ্জত অইয়া যাওয়া লাগে। তুমি এখনো বুঝো, সময় বালা আছে। তে উঠি যাই, চাচাজি। আচ্ছা, বউত ভাই, এখন তো হকলরে এন্না কষ্ট দিলাম। না, না, কষ্ট না। আর মনো কিচ্ছু করিও না, আমার দামানও ব্যবসা উবসা ফালাইয়া আইছে, তাই। ওকে। বালা থাকো, বেজার অইও না।